Okay. Where to start? My name? It's Ethan. Ethan Winters. It's been 3 years since everything happened at the Baker House. I was looking for my wife, who disappeared. I got an email from her. She told me to come get her. And of course, that's how I ended up in the middle of nowhere, Louisiana. I found Mia being held captive in a dark basement. She wasn't thinking right. She attacked me like some kind of wild animal. Later on, I found out that she was infected by a special kind of mold. I looked all over the house trying to find an antidote, a vaccine, anything. The people who lived there were already infected. What was left of them wasn't human. The source of the infection was a bioweapon that looked like a little girl. Her name was Evelyn. I fought the fucked up family and was able to treat Mia's symptoms with a serum. Then Chris Redfield and his soldier buddies showed up and saved the both of us. Is that enough? I really don't want to talk about what happened anymore. It's all over now. สวัสดีครับวันนี้เราก็มาอยู่กับเกม Resident Evil Village นะ Resident Evil ภาค8ซึ่งกว่าผมจะได้เล่นนะครับก็อยากเล่นมานานแล้วแต่ว่าไม่ได้มีโอกาสสักทีจนเป็นเวอร์ชั่น Glow Editor ออกมานะครับก็เลยซื้อ Glow Editor ของ PlayStation 5นะซึ่งมันมีโหมด Third Person นะครับก็เลยได้โอกาสเล่นแล้วก็จะเล่นเป็นโหมด Third Person นะฮะเรามาลองเล่นกันเลยนะครับว่าเกมเป็นยังไงนะโอเคเริ่มกันเลยเอามาตรฐานแล้วกันนะครับเพื่อความสนุกนะครับ นี่นะครับผมจะเล่นเป็นโหมดบุคคลที่3นะฮะผมLong ago, a young girl went with her mother to pick berries for her father, who was hard at work. But the forest greeted them with a dark, cold silence, the bushes empty. Yet determined to find the berries, the rascal broke free from mother's grasp and vanished into the trees. Mother's worried cries faded fast as the girl ran on, over vine and under branch, and into the forest deep.Feeling strange eyes upon her, the girl recalled mother's scary bedtime tales, and her throat became bone dry. Then the Bat Lord appeared. He greeted her warmly and bit his own wing. "Come, child, quench your thirst," he said. So she drank the thick, dark blood and smiled with joy. Passing through the graveyard, menacing storm clouds loomed, and the air turned bitingly cold.The girl was shivering in her thin clothes. Then a dark weaver appeared, and with a click of his fingers, crafted mist into a beautiful dress. "Come, child, warm yourself," he coaxed. So she clothed herself and smiled with joy. Across waters deep and ominous she went, hoping a boat she found would carry her home. But hunger's grip tightened and her heart grew heavy.Then the Fish King appeared and offered one of his many fins. "Come, child, eat your fill." So the girl ate and smiled with joy once more. Continuing on, she soon entered the forest's dark heart. Then an iron steed appeared, bearing a beautiful golden gear. The creature said nothing as the girl approached and snatched what she thought was another gift.The horse grew angry and summoned the other monsters. Terror-
filled the girl's heart as the wild wind rose around the beast. Suddenly, a witch appeared, dark, yet regal. Gifts we gave, but more you took, she snarled. So more in turn is due. In a blink, the girl was trapped inside a mirror. There. She's asleep. What is with the creepy story? She's only 6 months old. Woman at the store said it was traditional. A local tale. Besides, Rose doesn't seem to mind. Because she doesn't understand it, thank God. We moved here so that she wouldn't have to deal with any of that, remember? There's nothing wrong with my memory. You're just being paranoid. It's not... Never mind. I'm sorry. But I'm not paranoid. I'm just cautious. Then, go cautiously take your daughter to bed. I'll finish dinner. It's okay, Rose. Your mother doesn't want to remember him. I can't blame her. Did you say something? Nothing. I'll put her down. โอเคครับเราอุ้มน้องโรสนะลูกสาวเราสำรวจทีหนึ่งเหมือนเราต้อง Once things warm up, we can go for a walk. พาลูกขึ้นไปนอนนะฮะThere, there. It's like I said to your mom. That book's too scary for you. เราเรื่องน่ากลัวนะไอ้ Shadow A Village of Shadow นะเมื่อกี้ Your mom and I love this song so much. ห้องไหน Gotta do a deep clean before Rose starts walking around. ไม่ใช่ห้องนี้ใช่ไหม Why do I even keep this around? I should get rid of it someday. Almost there, honey. ถึงห้องแล้วน่าจะที่นี่นะ There you go, sweetheart. Don't you worry. I'll be right downstairs. Daddy won't let those weird fairy tale monsters get you. น้องโรสนะฮะเราเล่นเป็นอีธานนะอีธานวินเทอร์ข้างล่างเป็นมีอานะฮะ It's not paranoia if they're really out to get you ของเล่นชิ้นโปรดของน้องโรสชื่อ Rosemary Winter นะครับเกิดวันที่2สิงหาคม2020นะส่วนสูง 62.3 เซนติเมตรนะน้ำหนัก 6.57 กิโลกรัมนะครับการรับรู้การฟังการมองเห็นการสัมผัสการทดสอบปฏิกิริยาผลลัพธ์ไม่แสดงปัญหาใดๆคนไข้มีสุขภาพแข็งแรง
อ้าวน้องโรสเป็นคนไข้ครับหมายเหตุอื่นๆ BSAA จะเป็นผู้แจ้งผลรับการทดสอบเพิ่มเติมเรื่องจุลชีพก่อโรคโรงพยาบาล Applefield Memorial นะฮะ Rose is fine รถปลอดภัยดีวันที่6กุมภาพันธ์2021มีอากับผมทะเลาะกันอีกแล้วผมบังเอิญพูดถึงเรื่องที่เกิดขึ้นเมื่อ3ปีก่อนแล้วเธอก็ระเบิดใส่ผมในที่สุดเราก็ได้ลงหลักปักฐานชีวิตใหม่ในยุโรปและเลี้ยงดูโรสได้อย่างเหมาะสมแต่ผมก็รู้สึกเหมือนบางอย่างในตัวผมถูกขังอยู่ในรูนรกเมื่อครั้งยังอยู่ในลูเซียนานั่นผมรู้ว่ามีอาไม่ชอบพูดถึงมันแต่เราจะแค่ลืมมันทุกอย่างไปแล้วทำเรากับไม่มีอะไรเกิดขึ้นได้หรอเราไม่ควรเผชิญหน้ากับสิ่งที่เกิดขึ้นที่นั่นจะได้ใช้ชีวิตกับโรสโดยไม่มีมันมาค้างคาใจหรอกหรออย่างน้อยเราก็เป็นหนี้บุญคุณเธอเรื่องนั้นอะไรอ่ะเรื่องนั้นโขอยู่นะผมรู้ว่ามีอาก็รู้ดีในข้อนี้ถ้าเธอไม่ได้ใส่อกใส่ใจอะไรเราก็คงไม่ระเบิดออกมาแบบนั้นที่โรงพยาบาลลูกครับแต่งงานครับก็มีอาก็ท้องนะครับแล้วก็มีน้องโรสนี่นะครับI wish it could stay like this forever. อุ้ยน้องตื่นเหรอน้องหลับอยู่จะต้องลงไปหามีอาพยายามลืมแล้วไม่อยากให้พูดถึงเรื่องที่เกิดขึ้นเมื่อ3ปีก่อนนะSheas asleep. มีกล้องดูเท่ามีอาทำอาหารดินเนอร์อยู่ Is she okay? Sleeping like a babyThat smells good. What's that? Oh, hands off, mister. It's churba de legume. It's a local recipe. Wow, you've gone full native, haven't you? Local wine, too. But if you're gonna keep sulking all evening, maybe you shouldn't have any. You really have to stop worrying. It's just finding you in Louisiana, the pregnancy, Chris moving us here.Military training, it all happened so fast, you know? Well, at least we're all together. You, me, Rose. Now, everything's gonna Seriously, be... Seriously? Think we can just forget about what happened in Louisiana? It happened so long ago. I don't understand why you are so... Mia! Get down! Mia!Mia, oh God. Chris, what the hell? Sorry, Ethan. No! What? Why?Go on, move! All clear. Rose,
the hell are you doing with my daughter? Package secure, sir. Take him away. I said get your hands off her! Ethan, no. Get him out Hey, Doc. Hello, Mr. Winters. I've got your daughter's results back, and I'd like you to come in to talk about them. How about next Thursday, 4 o'clock? No problem. We'll be there. That was the doc. She'll see us next week. Hey, now. Think positively, all right? We talked about this. I know. We hardly talk about anything else. Keep telling you, it's not Rose that I'm worried about. Well, then what are you worried about? Look, she's gonna be fine. I just know it. What else matters? We matter, Ethan! You matter! You just Mia, what are you talking about? Is there something you're not telling me? Come on, talk to me. Damn it. I have to take this. Jesus. About damn time. What's your status? Is the package safe? What are you talking about? Where's Chris Redfield? And Rose? Who is this? This is a secure channel. You are not authorized to walk over. What the hell happened here? คริสนะครับบุกมาที่บ้านแล้วก็ยิงมีอาเป็นชุดเลยแล้วก็จับโรสไปแล้วก็มีแฟลแบ็กกลับไปตอนที่เรามีปากเสียงกับมีอาเนาะย้ายของภารกิจกำจัดเป้าหมายนำศพกลับมาจับตัวโรสแมรี่วินเทอร์กับอีธานวินเทอร์พาตัววินเทอร์ทั้งสองไปยังไซต์ซีเพื่อสอบสวนเพิ่มเติมให้มีเจ้าหน้าที่ขนส่งอย่างน้อย2คนไปกับพวกเขาด้วยก็คือภารกิจกำจัดเป้าหมายนำศพกลับมานั่นหมายความว่าตายแล้วมีอาโดนยิงนะครับแล้วก็จับตัวโรสแมรี่วินเทอร์กับอีธานวินเทอร์จับเรากับลูกไปนะก็น่าจะตอนที่นำส่งเราแล้วก็น่าจะเกิดอุบัติเหตุมั้งครับเนี่ยรถคว่ำวิ่งยังไงครับอันนี้หมอกทางไหนหมอบเหรอใช่หุยเสียงอะไรอ่ะห้ามเข้านะฮะอ
ลุกขึ้นนั่งเสียงก้อนหินเสียงอะไรอ่ะนี่คืออะไรเสียงหมาเหรออีกาเฮ้ยตกใจโอ้มันผูกคออีกาด้วยตัวไม่ตายเฮ้ยเฮ้ยเกี่ยนขาเลยนะอีธานนายไม่กลัวบ้างเหรออีธานโอ้ข้างไหนอ่ะนี่เหรอเชือกใช้แล้วต้องปิดน้ำนะครับประหยัดกันหน่อยนี่ใส่ดีมากครับอีธานนะปิดน้ำให้ด้วย ผมเหยียบอะไรอู้เลือดมีเสียงเดินครับหัวกวางมืดมากเป็นรูปตกใจนึกว่าขารองเท้าครับรองเท้าอะไรจากตรงนี้เหรอหนูโถเฮ้ยแล้วไงต่อเฮ้ยตกใจหมดขากลับสินะเฮ้ยวิ่งหนีไปแล้วเฮ้ยทางเก่าแล้วใช่ไหมโอเควิ่งได้แล้วแค่กดไปก็ปีนได้เลยใช่ไหมได้โอเค
Where the hell am I? Oh. ไม้ทิ่มตาเมื่อกี้ม้าตายไข่หืมมีทางเดียวครับต้องเข้าทางนี้แหละ maybe they're outก่อนสะเดาะเพิ่งทำเองนะโอ้มีรูปนี้อีกแล้วทางตันเหรอผู้นู่นน่าจะไปทางขวาครับถ้าผมขอแอบมีทางเลี้ยวWhat happened? สุสานเวิร์กช็อปสานประกอบพิธีกรรมเดี๋ยวขอดูทั่วๆก่อนนะโอเคทำไมมีหลายทางแยกเหลือเกินเฮ้ยอันนี้นุกตุ๊กตาน้องตัวโปรดของน้องโรสมันเปิดอะไรไม่ได้เลยหรือว่าต้องไปก่อนนะแล้วค่อยมาสำรวจทีหลังห้ามเข้าฐานหน่อยต้องหาอาวุธก่อนแล้วอาวุธเราเอ้ยทางเดิมครับโทษทีลงแล้วตอนนี้ทางไหนเนี่ยไม่มีคนเลยเฮ้ยเสียงรถไถยังติดอยู่เลยนะถูกล็อกมันล็อกอยู่น่าจะที่นี่แหละผมว่าหลังสุดท้ายแล้วเนี่ย
ุ้ยได้มีด R2ใช้มีดก่อนแล้วกันฮะFriendly. Who are you? Who sent you? Nobody. There was an accident down on the road and... What's going on? Oh, no. They're coming. Who is? What the hell was that? Do you have a gun? What? Please tell me you have a gun. No, why would I? Take it! Take it! All right. No, he's out, bro. Hey, are you listening? Hey! What the... Dead body? Wait, there's more. ศพเพียบเลยแล้วเมื่อกี้เหมือนเราโดนลุงยิงลูกซองใส่ไม่ตายใช่ไหมอีธานนายไม่ตายใช่ไหมโอเคครับก่อนอื่นเราต้องจัดเลี้ยงก่อนนะเพื่ออะไรเนี่ยโอเคJesus Christ. What the hell is wrong with this place? ศพเพียบเลยครับเฮ้ยนั่นอะไรอ่ะวิ่งเฮ้ยหมดกระสุนหมดโดนกัดนิ้วขาดเลยครับเดี๋ยวผมขอเช็คก่อนสารเคมีเหลวสามเหลี่ยมดูของประดิษฐ์แล้วไงนะต้องทำไงนะสารเคมีเหลวกับสมุนไพรจะเป็นยาปฐมพยาบาลนี่ได้ละไม่ใช่กดผิดครับ
ประดิษฐ์ยาปฐมพยาบาลเปิดที่เก็บปึ๊บแล้วก็กดตกลงประดิษฐ์ไอเทมแล้วไงต่อก็คือกระสุนผมหมดแล้วเนี่ยลูกเดียวยิงยากอยู่เหมือนกันครับเอาปืนลั่นหมดเอากินยาด้วยไปแล้วผมโทษทีครับผมมือบอลไปหน่อยกดกินยาไปแล้วครับแล้วก็กดได้ครีมผมกดใช้ยาไปแล้วโธ่จะได้ของเลยกันได้นายเจอมีดแน่เพราะว่าฉันไม่มีปืนแล้วเฮ้ยเดี๋ยวก่อนก่อนเพิ่มขอลูกกระสุนเพิ่มหน่อยไปไม่ได้ชั้น2ไม่มีอะไรเกิดขึ้นได้5ลูกเดี๋ยวเราบล็อกได้แบบ 100% เลยไหมนะโอเคยังงงๆอยู่นะเฮ้ยเฮ้ยเริ่มแจกลูกกระสุนแล้วเอาไงเอาไงอ่ะกดผิดทุกทีเลยเฮ้ยทางไหนอ่ะเดี๋ยวเดี๋ยวไปไหนต่อเฮ้ยมาแล้วไปหมดแล้ว Is it over?
any survivors out there, come to my... to Louisa's house near the fields. Survivors? ลุยซ่าบ้านลุยซ่านะมันวิทยุบอกว่าถ้าใครรอดให้ไปมึงได้ยินเสียงอยู่เลยอ่ะกระสุนก็ไม่มีเรียบเลยปลดล็อกไว้รอเลยคือไงครับมันไม่โจมตีใช่ไหมเพราะถ้าตัวโจมตีเนี่ยผมไม่มีอะไรแล้วนะเฮ้ยโจมตีดิมันมาแล้วฆ่าไหมถังน้ำมันThere's no end to them คอนโดคิดต่อเอาดับของเหรอหุ้ยโอ้มาเยอะยังอ่ะเดี๋ยวนะผมใช้น้ำแกงยังไงครับหายต้องฆ่าให้หมดเหรอผมจุกอยู่ครับผมจุกอยู่เฮ้ยมอบดิตายไหมวิ่งวิ่งได้ไปกี่ตัวละเหลือกี่ตัวเฮ้ยมันไม้มันเยอะจังเลยอ่ะทางตันกระสุนพี่จะหมดแล้วไอ้ตัวใหญ่เฮ้ยเดี๋ยวตัวใหญ่อ่ะไปทางไหนครับน้ำแกงอุ้ยมันหมดแล้วเนี่ย
คือไงอ่ะหรือไม่ให้หนีนะตรงนี้เหรอไหนนี่ไปอีธานประตูปิดนี่ดันตัวใหญ รอดเฉยไอ้ตัวใหญ่น่าจะเป็นบอสแน่เลยครับผมว่านิ้วก็ขาดจังนะคุณยายโอ้เมื่อกี้หรือเขาไม่ให้สู้นะผมเอาสักคุณยายรอก่อนนะคือต้องหาของคืนเลยโอ้เกลี้ยงอ่ะหมดทุกอย่างทุกอย่างหมดเดี๋ยวผมขอสำรวจบ้านก่อนนะครับไล่ไปเลยว่ามันต้องมีลูกกระสุนที่คืนให้เราบ้างอันนี้อันเก่าเริ่มต้นเสียงประตูใช่ไหมผมนึกว่าเสียงแมวโอเคหลังนี้หลังแรกผ่านไปไม่มีของเฮ้ยได้เงินเหรอนี่เราวิ่งมาตรงนี้เมื่อกี้แล้วมี2ตัวอยู่ข้างบนมันโดดมากระทืบเราเข้ามาแป้งเราลงมาตรงนี้ฮะแล้วก็โอ้ปุ๊บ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 ก็เจอแป้งอีกยังไงโทษทีครับตายลูกสองแล้วก็ถือว่าเยี่ยมเลยนี่แหละครับสิ่งที่เราต้องการยังไม่พอผมว่ามันยังมีอีกมีอีกหลายหลังเลยอันนั้นทางไปนะเมื่อกี้คุณยายออกมาล็อกมีสัญลักษณ์อะไรสักอย่างนึงจำไว้นะจำไว้ก่อนโอเคหมดแล้วก็ได้กระสุนมา12ลูกลูก2อีก4ลูก
ยาย In life and in death we give glory Hello You shouldn't be out here It's not safe What the hell Hey can you hear me It's you the child's father Child Hey wait do you mean Rose Is she here Rose, yes. She is in great danger. Since Mother Miranda brought her to the village, we have fallen into darkness. What are you talking about? The monsters? The castle bell heralds danger. They're coming. No, wait. Where's Rose? Who's Mother Miranda? The bell tolls for us all. They're coming again! Rose is here? ยายไปไหนละยายบอกว่าตั้งแต่รถมานะครับทุกอย่างก็มืดไปหมดเลยนะครับคุณแม่มิเรนด้านะเป็นคนจับมาเราต้องหาของไว้เลยครับเพราะว่าผมยิงไม่ค่อยแม่น เล่นบน PlayStation 5นะครับใช้จอยนะเล่นเล็งยากหน่อยโอ้ไลคันผู้ยิ่งใหญ่หมาป่าสัตว์ประหลาดในนิทานเก่าแก่ขอจงมาเพื่อกินเนื้อหนังของเราขอจงมาเพื่อฉีกเราเป็นชิ้นๆหาให้หมามากินเนี่ยนะกรอนสะดอกเอามีแผนที่มั้ยนะอ๋อมีโอเคเลยนี่นะครับ Resident Evil มันจะเป็นแนวเนี้ยแบบว่าถ้าสีแดงอ่ะเรายังเก็บของไม่หมดเนี่ยถ้าสีฟ้าก็ไม่มีของแหละดีๆๆครับอ๋อเรากดไปซะก่อนละหญิงพรหมจรรย์แห่งสงครามนะนี่หรอฮะอะไรเลื่อมๆยิงใช่ไหมคริสตัลเข้าไม่ได้ดังสองเวยแพ้แห่งการปัดเป่าเหล่านี้เพื่อปกป้องหมู่บ้านและคนผู้คนของมันผู้ใดฝ่าฝืนนะจะได้รับสัมผัสกับโทสะของคุณแม่มิดันดานะมันดูเหมือนยิงได้ใช้มีดแล้วกันอ้าวโถโทฟี่โอเคครับเราจะได้รับโทสะของคุณแม่มิรันดาแน่นอนนะนะเข้าไม่ได้ไสมุนไพรผมค้าไว้ก่อนดีกว่ายาบ่อน้ำมันจะต้องใช้อะไรสักอย่างหนึ่งตาหญิงสาวพรหมจรรย์ครับรูปคุณเ
นนี้แกน่าจะคุณแม่มิรันดาอะไรนี่ป่ะฮะผมว่านะนั่นก็น่าจะแก๊งเขาภัยพิบัติจะท่วมถมหมู่บ้านจงตามหาตราชิ้นส่วนหนึ่งอยู่ในการดูแลของโบสถ์อีกชิ้นส่วนอยู่ที่บ้านของลุยซ่าอ๋อลุยซ่าที่เขาบอกว่าอพยพคนไปเนาะโบสถ์ตอนนี้เราอยู่โบสถ์เราได้แล้วก็เป็นบ้านลุยซ่านะต่อไปเสียงประตูยังน่ากลัวนี่ผมหาเก็บลูกกระสุนก่อนนั้นประตูน่าจะล็อกเฮ้ยมีครับโอ้โห2ตัวอ๋อมันหนีอยู่แล้วเข้าไม่ได้ออกมาที่โล่งนะเอ๊ะหรือมันไม่ให้ฆ่าเราเดฟได้มันใช่ไหมเนี่ยไม่ยอมออกมาครับไม่กล้าเข้าไปเก็บไปยังเนี่ยไม่เก็บอ่ะอีธานเดี๋ยวหรือมันไม่ฆ่าวิ่งเลยIt's okay. I'm not gonna hurt you. I'm just glad to see normal people at last. Have you seen any other survivors? No. They're all in Louise's house. And she's not answering and the gate is locked. Quiet, girl. He's an outsider. Oh. Shit, we're sitting ducks in here. Can your old man walk? No. One of the monsters cut him.He's lost a lot of blood. We have to get into Louise's Shh, house. Quiet. Must be a way inside. Stay here. Be quiet. And don't move until I get those gates open. เราเจอผู้รอดชีวิตเพิ่ม2คนนะคุณลุงกับหญิงสาวหนึ่งน่าจะเป็นลูกสาวเขานะลูกสองต้องใช้ไอเทมนะมันไม่ค่อยเก็บอะไรแล้วอ่ะตาล็อกต้องให้ตัวคนนั้นเข้าไปคือไงCome on, it's clear. Hurry,
took your damn time. Oh, you're welcome. He's not used to relying on other people. I'm sorry. We'll be safe in here, won't we? Safer here than out there, that's for sure. Hey, do you know anything about what's going on around here? It doesn't make any sense. Mother Miranda has always protected us. Nobody's answer. Father? Help me. We have to get inside. โอเคครับเราเจอกับลุงแล้วก็ลูกสาวของเขาเนาะเหมือนเราจะต้องเข้าไปในบ้านนี้นะแต่ว่าพาร์ทนี้ก็ต้องขอจบไว้ตรงนี้ก่อนนะครับก็เดี๋ยวเรามาลุยกันต่อว่าเนื้อหามันจะเป็นยังไงนะก็ขอบคุณที่รับชมรับฟังนะครับแล้วเจอกันใหม่คลิปหน้านะครับสวัสดีครับ